మన ఐటీ కంపెనీలో మర్డర్ జరిగింది. తెల్లారిలోపు కేసు క్లోజ్ అయిపోవాలి. డాక్టర్ గారు, నా వయసు 22 సంవత్సరాలు. నేను కొంతకాలంగా దగ్గు జ్వరంతో ఇబ్బంది పడుతున్నాను. మందులు వాడితే జ్వరం తగ్గింది, కానీ దగ్గు తగ్గటం లేదు. నాకున్న సమస్య ఏమిటి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. అదే ఫస్ట్ రావడం జ్వరం వచ్చింది కాబట్టి ఏదో వైరల్ ఇన్ఫెక్షన్ లాగా వచ్చి ఉంటుందండి మీకు. ఆ వైరల్ ఇన్ఫెక్షన్ తర్వాత ఏమవుతుందంటే ఈ దగ్గు కొన్నిసార్లు ఈ సైనస్ నుంచి కానీ అప్పర్ ఎయిర్వే అంటే థ్రోట్ నుంచి కానివ్వండి, లేదంటే కొంతమందికి ఆస్తమాలాగా వస్తూ ఉంటాయి. సో ఈ దగ్గు దానివల్ల తగ్గకపోవచ్చు. మీరు ఫస్ట్ అసలు ఎక్కడి నుంచి వస్తుంది ఈ దగ్గు, ఒకవేళ పైనుంచి వస్తుందంటే ఈ థ్రోట్ నుంచి కానివ్వండి, ముక్కుల నుంచి కానీ వెనక్కి వెళ్తూ ఉంటుంది. కొద్ది థ్రోట్ ఇరిటేట్ చేసి దగ్గు వస్తూ ఉంటుంది. ఇది పొడి దగ్గులాగా వస్తే పైనుంచి వచ్చినట్టు, ఒకవేళ కింద నుంచి కొద్దిగా ఫ్లెమ్తో వచ్చింది అనుకోండి, ఫ్లెమ్తో వస్తే కింద నుంచి వచ్చినట్టు. సో కింద నుంచి వస్తే కొద్దిగా ఆస్తమా ఫీచర్స్ ఉంటాయి. కొన్నిసార్లు పిల్లి కూతలా రావడం, వీజింగ్ సౌండ్స్ అంటాం దాన్ని, అలాంటివి ఏమైనా వస్తే అది ఆస్తమా లక్షణాలు. ఎక్కడి నుంచి వస్తుంది దగ్గు, వైరల్ ఇన్ఫెక్షన్ వల్లే వచ్చింది, పోస్ట్ వైరల్ కాఫ్ అంటాం దీన్ని. ఈ వీజింగ్ ఉంటే కింద నుంచి వచ్చినట్టు, లేదు పొడి దగ్గు ఉంది అంటే పైనుంచి వచ్చినట్టు. దానికి సంబంధించిన మెడిసిన్స్ వాడాల్సి వస్తుంది అన్నమాట. సో ఒకసారి డాక్టర్ని కలిస్తే ఎక్కడి నుంచి వస్తుంది, ఎందుకు వస్తుంది, ఇన్ని రోజులు ఎందుకు ఉన్నదనేది తెలుస్తుంది అన్నమాట. మెయిన్ బిల్డింగ్ తెల్లారిలోపు కేసు క్లోజ్ అయిపోవాలి. క్రైమ్ సీన్లోకి రాగానే నాకు అర్థమైంది ఏంటంటే ఇది పక్కాగా ప్లాన్ చేసి చాలా తెలివిగా ఎగ్జిక్యూట్ చేసిన మర్డర్.